अस्सलाम वालेकुम नाज़रीन, मैं हूं शेख अहमद अली, आप देख रहे हैं क्राइम टुडे न्यूज़। कमेटी मेंबर्स को गए थे तो जो बनाए सदर, मैं जो है नवंबर संघ का चेयरमैन बात कर रहा हूं। आपका नाम सर? नरसिंह राव। नरसिंह राव, फिर और एक नरसिंह राव कौन है साहब इसमें जो वाइस प्रेसिडेंट बता रहे थे? वाइस प्रेसिडेंट नहीं, मेरा ही नाम बता रहा, मगर उसको मालूम नहीं कि भाई कौन है, चेयरमैन है, वाइस प्रेसिडेंट है। किसको 5 लाख दिया? इसको 5 लाख दिया, किसको, किससे बात करा? नव भारत संगम के लोगों ने मालूम है भाई इन्हें कौन है। नौ बारह संगम 5 लाख रुपए डिमांड करा नरसिंह राव बोल के बोले थे उन्होंने। 5 रुपये न मांगे साहब, हम 5 रुपये न मांगे उससे बातचीत भी नहीं है हमारे को। नव भारत संगम का लैंड भी नहीं बोलता उन्हों। तो हम बोल रहे भाई जो पैसेज है वो पैसेज को तुम रोक रहे, ब्लॉक कर रहे, तो ब्लॉक नहीं करना बोलते उसको रिक्वेस्ट करे। उन्होंने क्या करा, वो कुछ कोर्ट का आर्डर बताया, वो फेक आर्डर है। कौन से कोर्ट का बताया था साहब? सिविल कोर्ट का बताया, वो फेक है, फेक डॉक्यूमेंट है उनके पास, डॉक्यूमेंट है, वो पढ़ने भी नहीं दिया हमारे को। ऐसा है, वो आदमी जो है सरकारी व्यक्ति था, उसका मेंटेलिटी सही नहीं है। एक्चुअली देखा जाए तो वो लैंग्वेज ऐसा है, बड़बड़ा करना चले जा बस्सी में, कोई अब तक हमारे पहचान नहीं करा, तो बस वाला भी नहीं होता हमारे को। ये नव भारत संगम ये कितना पुराना रजिस्ट्री है साहब आपका? ये हमारा 1965 से चल रहा था, हमारा सोशल वेलफेयर ऑर्गेनाइजेशन है जी। इसी से हम पैसे लेते रहे जमीन के बारे में, जो लैंड सामने है आपका है, वो एक पैसा भी नहीं पूछ लिया। वो नव भारत संगम वाले भी नहीं बनाए वो लैंड, वो जो है कमेटी बना दिया दूसरा, वो चले गए, वो लोग गुजर गए, खत्म हो गए। अब जो हम पैसेज पूछ रहे हैं उसके लिए पूछ रहे, तो वही आगे हमारे को वो कर रहा 5 लाख दिए। तो अभी आपका बोलना है कि नव भारत संगम का कोई लेना देना नहीं है उनके घर तोड़ने से? साहब इसमें एक पैसा का रवादार नहीं है हमारे जमीन पे। तो ये इनका जो प्लॉट जो टूटा साहब, वो क्या कारण से टूटा? वो जो है बकलैंड है ना साहब, हाँ बकलैंड की वजह से टूटा। अच्छा, तो MRO को कंप्लेंट देने के बाद से या MRO के लोग आके देखे थे, करे थे? MRO वालों को भी दिया जी, जो बोलो तो ये आदमी सुन रहा नहीं था। हाँ, वांटेड लोगों सुन रहा नहीं था, वो लैंड बकता है, वो पैसे दे आने जाने वालों को तकलीफ होता बोल के बोले हम, फिर भी वो सुन रहा नहीं था। अच्छा, उन्होंने पूरा का पूरा रोड घेर के बना ले रहे थे, पूरा रोड पैकेज कर दिया था। आज जनरल सेक्रेटरी राजेश्वर अने व्यक्ति लैंड डार्मिंग से आ पक्क चटर प्लेस अटी दिन पक्न पैसेंजर कब्जे आैंड आक्रमी इंत लास्ट डिसंबर कटो जी विमान दाँ अब फस्ट टाइम दीमर्शन जी అప్పుడు ప్రెస్ మీట్ ఇవ్వండి, ఇప్పుడు సెకండ్ టైం రీసెంట్లీ కూడా విమాన వాళ్ళు చాలామంది పోలీస్ సిబ్బందితో దాన్ని మళ్ళీ మా డిమాలేషన్ చేయడం జరిగింది. అప్పుడు అతను వాంటెడ్లీ నవభారత సంఘం పైన 5 లక్షల మన రిజిస్టర్ ఉండదు, దానిపైన అతను ప్రెస్ మీట్ ఇవ్వడం జరిగింది. అది ఎంతవరకు నిజం అనేది మా సంఘం వ్యక్తులకు, అదేవిధంగా మా సంఘం ప్రజలకు తెలుసు. అతను ముఖ్యంగా బస్తీ నివాసి కానే కాదు, అతను ఎక్కడో ఉంటాడు, ఇక్కడికి వచ్చి ల్యాండ్ అవి ఎవరో మన బస్తీలోనే కొంతమంది అతనికి ఎవరో చిడపురుగులు అతనికి చెప్పడం వల్ల అతను వేరేసి ఈ నిర్మాణం చేయడం జరిగింది. దాన్ని గవర్నమెంట్ వాళ్ళు విమాన వాళ్ళు పోలీస్ సిబ్బందితో సహా కూర్చోవడం కూడా జరిగింది. అది అందరికీ తెలుసు, నవభారత సంఘం అనేది నవభారత సంఘం, మేము సంఘంలో ఉన్నాం కాబట్టి మేము అతనికి పాయింట్అవుట్ చేయడం జరిగింది. అతను మా పైన టార్గెట్ చేసి ఈ ప్రెస్ మీట్లో మాకు బద్దం చేయడానికి సహకరిస్తున్నారు. ఈ ప్రెస్ మీట్ లక్ష్మీనారాయణ వైస్ ప్రెసిడెంట్, ఈ సంఘం వైస్ ప్రెసిడెంట్ను గతము మేము ఒక షటర్ ఉంది అక్కడ,
ఆ షటర్ను ఆధారం తీసుకొని ఆ పక్కన ఉన్న స్థలాన్ని కబ్జా చేస్తున్నాడు. అదొకటి ఏంటంటే అది ఆ రోడ్డు మా అక్కడ ఉన్న జనాలంతా అక్కడ నుంచి ఆ దారిని పోయేవాళ్ళు ఆ దారిని వదలకుండా దాన్ని కబ్జా చేసుకుని దౌర్జన్యంగా మళ్ళీ అది ఇక్కడ గుర్తింపు లేని వ్యక్తి వీళ్ళకి వచ్చేసి ఇక్కడ వాళ్ళ స్థానికులున్న మా బస్తీ చిన్నపిల్లలందరూ ఇక్కడ పక్కకున్న వాళ్ళు ఎవరు గుర్తుపట్టలేరు వాళ్ళను. అటువంటి వాళ్ళు వచ్చి మా దగ్గర ఇక్కడ కబ్జ చేసుకొని కట్టడానికి మా అధ్యస్తున్నాడు. ఇంతకుముందు కట్టిన దాన్ని గవర్నమెంట్ వచ్చి వాళ్ళు ఎంఆర్ వాళ్ళు గుడగొట్టేసారు. అప్పుడు ప్రెస్ మీటింగ్ లేదు, అప్పుడు బస్సు వాళ్ళు గుర్తు రాలేదు. మళ్ళీ ఇప్పుడు వాళ్ళు మళ్ళీ సెకండ్ టైం వాళ్ళు హెచ్చరించిన తర్వాత దాన్ని మళ్ళీ ఫేక్ డాక్యుమెంట్స్ తీసుకొచ్చి దాన్ని మళ్ళీ ఏదో సృష్టించుకొని మనం ఏదో దీన్ని కబ్జా చేసుకొని వీళ్ళందరినీ మనం నామినేషన్ తీసుకున్నామనే విధంగా ఆలోచించి దాన్ని వీళ్ళు కట్టడానికి ప్రయత్నం చేశారు. మళ్ళీ వాళ్ళు గవర్నమెంట్ మామూలుగా కాదు ప్రొడక్షన్ అంటే మామూలు పోలీసుతో ద్వారా వచ్చి దీన్ని గుర్తించడం అనేది సామాన్యం కాదు. వాళ్ళు వచ్చి గుణపట్టినాక తర్వాత దీన్ని ఎలా విధంగా సంఘాన్ని బ్లేమ్ చేయాలి, సంఘాన్ని అవమానపరచాలి, మా సంఘంలో ఉన్న మెంబర్స్ను ఎలా రోడ్డు మీదకి చేయాలనేది వాళ్ళ దృష్టిలో పెట్టుకొని దాన్ని డిమాండ్ చేస్తున్నారనేది వాళ్ళకు ఏం బేస్ దొరకలేదు. వాళ్ళు సంఘాన్ని బదనాం చేస్తే వీళ్ళకి ఇలా ఉంటుంది అనేది వాళ్ళ ఆలోచనలో వాళ్ళు ఉండి ఈ సంఘాన్ని వాళ్ళు డిమాండ్ చేస్తున్నారనేది మా 10 సార్లు వాళ్ళు మాట్లాడడం జరుగుతుంది. అవి జో వా ప్రెస్ మీట్ జో లగాయా సార్ ఉస్మే బోల్ రే కి ఆప్కా సంఘం ఆప్ లోగ్ 5 లాఖ్ రూపాయ డిమాండ్ కరే. అది కాదు, అది పేరు కాదు, వాళ్ళు సృష్టించుకున్న మాట అది కాదు. వాళ్ళ సంఘానికి అసలు మాకు గుర్తింపే లేదు, వాళ్ళు వాళ్ళతో మాకు మాట్లాడలేదు. మేము మా సంఘం ద్వారా మేము అది ఆ రోడ్డును మొత్తం కబ్జా చేసుకొని కట్టడానికి ప్రయత్నం చేస్తే మేము మా సంఘం ద్వారా మేము నిర్ణయాలు తీసుకొని మందగించడానికి మేము వెళితే మా పేర్లను దెబ్బలు ఈ సంఘం వాళ్ళు డిమాండ్ చేశారు అనేది ఇది సృష్టించి మమ్మల్ని పెద్ద హైలైట్ చేయాలనే ఆలోచనలో ఉన్నారు వాళ్ళు. రోడ్డు అది అబ్జెక్షన్ చేసాము, లేదు నేను పొందాలని చెప్పడం జరిగింది. సో అప్పుడు కూడా ఆయన కట్టిండు, షెడ్ వేసాడు. అప్పుడు కూడా ఏమారో తర్వాత చూసి వచ్చి బస్సు వాళ్ళు ఏమో దాన్ని గులగొట్టలేదు, ముందుకి తీసుకొచ్చి ఏమి గులగొట్టలేదు. ఏమారో తర్వాత నుంచి అది గులగొట్టడం జరిగింది. సో సెకండ్ టైం రీసెంట్గా ఒక సెకండ్ స్టార్ట్ కరే 3 వీక్స్ బ్యాక్. సో తిరిగి हमारे चेयरमैन साहब श्री नरसिंहराव जी फर्स्ट टाइम जब तोड़ाए थे साहब ये उनका घर, तो आप लोग कुछ पैसों डिमांड कर रहे थे क्या? नहीं, वो कौन तोड़े थे फर्स्ट टाइम पे? फर्स्ट टाइम जो तोड़ा और ये सेकंड टाइम इमारतों से आए. फिर ये नव भारत डिमांड करा 5 लाख रुपये का. गलत बात है, वही उनके पैसों के वास्ते डिमांड करा. उसके बाद कुछ झूठ बोल रहे हैं. 5 लाख डिमांड 800